ครับ พี่น้องเอ้ย นี่แหละเพิ่นว่าอย่าสุไลลืมถิ่มพงศ์พันธุ์พี่น้องเก่า อย่าสุไปละเผ่าเชื้อไปย่องผู้อื่นดี เพิ่นว่าเนาะ เชื้อชาติแห้งเหม็นสาบกันเอง คันแม่นปู่สอนปู่ย่างตรงฮ้อนสิเฮ็ดทำได้ เพิ่นว่า นี่ล่ะครับพี่น้องครับ จั่งใดก็ตาม สร้างคนเฮานี่มีดีคนละท่า เพิ่นว่า ตั้งแต่ปลาอยู่น้ำก็ยังฮู้แก่งหางครับ คนเฮานี่มีดีคนละท่าคือเพิ่นว่าเนาะ แต่ว่าชีวิตของคนเฮามันก็บ่คือกันเนาะ มันก็ลำบากไผลำบากมัน มื้อนี้ครับผมก็เลยได้ความมาเว้าสู่กันฟังครับ ว่าชีวิตของคนเรา หากชีวิตเราครับถือเงินทองเป็นจุดหมาย ชีวิตนั้นก็จะมีแต่ความยากลำบาก อย่าไปคิดหยังหลาย ได้พอได้พออยู่พอกิน เงินที่หามาได้ก็ได้เนาะ หากชีวิตของเฮาถือเอาลูกเอาเต้านะครับเป็นจุดหมาย ชีวิตนั้นก็จะมีแต่ความเมื่อยความล้านะครับ ก่อนคิดนำเขาเด้ คิดเรื่องนั้นเรื่องนี้ คิดนำลูกนำเต้า มันคิดอยู่พอปานนั้นครับ ผู้เฒ่าผู้โถ อีพ่ออีแม่บ้านเฮานี่เนาะ คันได้ลูกค้ำลูกคูณมันก็ดีไป คันได้ลูกที่มีตั้งแต่สิมาจอบเอาจอบผลาญเอานะครับ ไปได้พบพ้อแต่สิ่งที่บ่ดี สิ่งยาเสพติด การพนันจั่งซี้ มันก็เป็นทุกข์ครับ หากชีวิตของคนเฮาครับ ถือความรักนี่เป็นจุดหมาย ชีวิตนั้นก็จะมีแต่ความเจ็บปวดนะครับ ฉะนั้นแล้วอย่าไปฮักคนอื่นหลาย ฮักเจ้าของให้มันหลายๆ นี่แหละเนาะ หากชีวิตคนเฮาครับ ถือการแข่งขันเป็นจุดหมาย ชีวิตนั้นก็จะมีแต่ความตกต่ำล่ะครับ หากชีวิตของคนเฮาถือความเอื้อเฟื้อใจกว้างเป็นจุดหมาย ชีวิตนั้นก็จะมีแต่ความโชคดีและก็มีความสุขเนาะ หากชีวิตเฮาครับ ถือเอาความพอเพียงเป็นจุดหมาย ชีวิตนั้นก็จะมีแต่ความสุขเช่นกันนะครับ หากชีวิตของคนเฮาครับ ถือเอาบุญคุณเป็นจุดหมาย ชีวิตนั้นก็จะมีแต่ความเมตตา ถ้าฮู้จักบุญคุณของคนเนาะนะครับ โอ้ย ผู้บางคนเนี่ยครับ บ่ได้ฮู้แล้วบุญคุณผู้ใดก็ซ่าง ข้อยได้มาฮอดมื้อนี้ฮอดผู้ใด ถ้าใครที่นึกถึงบุญคุณคนที่ช่วยเหลือเรา แต่ว่ากับบุญคุณก็บ่แม่นบุญคุณตลอดชีวิตเด้ครับ มันก็เบิ่งแยงกันเป็นบางครั้งเป็นคราวเนาะ เห็นว่าก็ได้ครับ ถ้าเฮาปฏิบัติกับคนอื่นจั่งใด คนอื่นก็สิปฏิบัติกับเฮาคือกันหั่นล่ะเนาะ เงินทองบ่มีผู้ใดบ่อยากได้ดอกครับ แต่ว่านะครับ แต่ว่ารวยแค่ไหนก็กินข้าวสามมื้อคือกันครับ นอนเตียงเดียวคือกัน บ่มีผู้ใดนอน กินข้าวมื้อละ 10 คาบ หรือว่าอันนั้นดอกครับ แม่นบ่ล่ะ มึงรวยเป็นเงิน โอ้ย กินข้าวมื้อละ 10 เที่ยวก็บ่มีนะครับ เตียงนอนคือกัน ก็เตียงเดียวนั่นแหละครับ นอนแต่ละครั้ง แม่นบ่ บ่แม่นว่านอนเทื่อละห้าเตียง 10 เตียงเด้ ข้อยรวยเด้ ว่าซั่นเด้ บ่แม่นครับ ลูกสาวก็ถือว่าเป็น อนาคตข้างหน้าก็เป็นของลูกเขย ลูกชายของเฮา อนาคตข้างหน้าเขาก็เป็นของลูกสะใภ้เฮา เงินทองก็สิเป็นของคนอื่นคือเก่านะครับ คันมีแหน่ ผู้ใดได้หลายก็ปันหมู่ปันพวกในเรื่องของการ ไม่ใช่ว่าเอาไปให้เขาทันทีนะครับ แต่ก็คือให้โดยจำเป็นจริงๆ หรือไปทำบุญสุนทานในโครงการต่างๆ เวลาการมีเฮ็ดบุญ บ่แม่นหาเงินมาได้นะ เก็บห่ออย่างเดียวครับ บางเทื่อมันก็ผลาบุญมันก็ซ่อยเฮาอยู่เด้เนาะ เป็นจั่งซั้นนะครับ อย่าไปโอ้อวดหยังแหน่ล่ะครับ อย่าไปอวดอ้างโอ้อวดเงินของคุณในโรงพยาบาล เพราะหยังว่าติ เงินเนี่ยซื้อชีวิตบ่ได้ แค่อย่าไปคิด โอ้ย ข้อยมีเงินหลาย ข้อยมาเข้าโรงพยาบาลดังๆ โรงพยาบาลรวยๆ นะครับ เป็นจั่งซั้น อย่าไปอวดอ้วอยู่ตรงนั้นครับ อย่าไปอวดโอ้นะครับเนาะ อวดอ้างอยู่หั่น สองครับ อย่าไปอวดอ้างงานที่คุณเฮ็ด เพราะเมื่อไหร่ไม่มีคุณนะครับ ก็จะมีคนอื่นอีกมากมายที่ทำให้คุณเนี่ยทำได้ยอดเยี่ยม แล้วก็ทำดีกว่าคุณนะครับ บางคนนี่ไปอวดอ้างเจ้าของเฮ็ดงานดีจั่งซั้นจั่งซี้ มื้อหนึ่งเฮาบ่ได้เฮ็ด คนอื่นเขาก็มาเฮ็ดแทนเฮา เผลอๆ เขาเฮ็ดเก่งกว่าเฮา ดีกว่าเฮาก็แล้วนะ ก็ได้เนาะ อันที่สามคืออย่าอวดอ้างบ้านของคุณครับ เพราะเมื่อคุณไปแล้วมันก็กลายเป็นรังของคนอื่นอยู่ดีนะ สร้างบ้านหลังบักใหญ่บักโต สุดท้ายครับ ถ้าเฮาจากไปมันก็เป็นของคนอื่นเนาะ อันที่สี่คืออย่าอวดอ้างรถของคุณ เพราะหยังครับ เพราะเมื่อคุณจากไปกุญแจรถของคุณครับ อยู่ในมือเป็นของคนอื่นไปนะครับ จักมื้อหนึ่งมันบ่ได้เป็นของเฮาตลอดไปนะครับ บางคน โอ้ ได้มานี่อ้างลงโซเชียลรถเนาะ จั่งซั้นจั่งซี้ครับ คักหลาย สิ่งเดียวที่คุณต้องอวดอ้างได้คือหยังครับ สุขภาพที่ดีของคุณนะครับ สุขภาพดี หน้าตาผ่องใสนะ กินข้าวได้ กินแซ่บ กินนัวครับ กินแล้วก็อยู่สุขภาพดีนะครับ เมื่อสุขภาพดีอะไรมันก็ดี มันก็จะทำให้เรากลับเพลิดเพลินกับชีวิตที่มีสุขภาพดี สิ่งที่ควรอวดอ้างที่สุดคือสุขภาพเด้อครับเด้อ จงดูแลรักษาตนเองให้ดี เนื่องจากอะไหล่ที่ไม่อาจจะเข้ากันได้ แต่ราคาสุดแพงสำคัญที่สุดนะ ก็คือไม่มีของให้ ก็คือดูแลอะไรที่สิมาเบิ่งแยงเฮานี่ล่ะครับ ฉะนั้นครับ เบิ่งแยงดูแลสุขภาพเนาะ เอา คันคิดว่าคลิปนี้ที่เว้าไปแล้วมันเกิดประโยชน์นะ มันถืกใจนะ ก็แชร์ให้แหน่ เห็นว่าก็ได้เนาะ อย่ามีแต่เบิ่งแต่ฟังหลายนะครับ คันขินหูก็ขออภัยด้วยครับเด้อ ขอบคุณหลายๆ ครับ ที่รับชมรับฟังครับผม